τα τεσάτα τραγωδίας. Στεφάνε εσέν τσι πρέπνεσαι, ατάς εσέν τσι γεύνε, ατάριτά μαρέντανε κι ασαφρεσία σέπα. Και ναι τα λόγια τεύκαιρα που πέρετα η αέρα, ατα λέγνα τα εύκαιροι να κούγνα τσι άλλοι, ανέκουγαν οι αποθαμένοι, θα ελάγγευαν και σκούσαν, κι αντίν εξέρνα το καλό, σαν τα δασκάλε κάτσαν, αποθαμέντο κυλαλούν, άρια τα το ηλάσνε. Εμπρούσες ον το θάνατον, λόγος κικανείται, ατά είναι όλα ψεύτικα και οματος παλισσίας. Αούτο το ποίημαν έγραψα, μετέρημα το καντήλι, να καίει αμοθυμία μαν απάνσο κημητήρι. Ο λόγος σημαίνει φτωχός και λόγια που είναι ευρύκο και η στοχασία μάχαρον και πώς να κοντοστέκει. Η γλώσσα κορδιλάεται, τα γόνατα τρομάζνε. Επήγα παρακάλεσα τσιγί στην ποιητάδες, ερούξα σαποδάρια του και διπλοπαρακάλνα. Δανείστε με γουρπάνες σουν μυρολογίας λόγια, να τραγωδώ τον χρήσανθον των παντολαλεμένων. Πέφιανα να χάπαρας η άνοιξη στην έμπαν και πέμνα με διπλόρφανα κι αφόλετα πουλία. Έρθανε ούλοι τραγωδέντ κι ούλοι και μεγεγίδες, αμήλετοι και άλλαλοι, ετέρναν εις των άλλων. Λόγον πώς να στοχάσκουνταν τα κάτ, πώς να ευρύκνε, σαμάγλωτα, τα δάκρυα του πατρίδας ποταμόπα, έτρεχαν και εξίουσαν συψί στα ξεροτόπε. Δάκρυα πικρά κατένιγα, παρηγορίας δάκρυα, δάκρυα συψί στο γιατρικόν, σικάρδια στο βοτάνιν. Συντραπεζούνταν έστραψεν, σα ευγένιου των τρούλων, κι αποθαμένου εφέκανε εύκαιρα τα ταφεία και το πλαέφτανε άχαρη ολόερα στο κάστρον και ρεύαν τις ζωντανίους να λέγνατ το εγέντον, δε γέντον ποιος εξέρ πέραν στη Ρωμανίαν. Τρανών κακόν θα εγέντονε κι ο άδεισε ταράεν, κι ούλτε μετέρες σκόθανε, αχ παραμέν ρωτούνε. Έξαινα και ο Χρυσανθόπουλον το λαλασάρτι κλίτσας και φέκεν κάτιν και μεγέν κι όλων τον άδελάστεν. Ερώτανεν που ευρύγουνταν οι μαύροι καρσλίδες, ο Κώστης που ευρύεται, που κοίται η λεμόνα, τα γωνιακά του Χρύσανθου, ο Κύρσατ και η Μάνατ. Σιτελάσκουτουν, σονάλ, εχάτεψεν το γόγον, χαρτώματα επελέκανεν, ασήμερα τελάτε, να συνορθιάζδιν και μεγέν, πεσάπεν το χαπάχνας. Και ο Σταύρης, άλλο πλαγκεκά, ετοίμαζεν τα τσάρε, να συνορθιάζει το τοξάρ. Εγρίλεψεν ο Άδης, να συνορθιάζει το τοξάρ. Εγρίλεψεν ο Άδης. Πέρεν ο γόγον το τοξάρ και αρχίνεσε να παίζει. Κι ο Χρύσανθον ελάγγεψε να πάν σε ένα λιθάρι κι αρχίνεσε να τραγωδεί. Μακρύν γαϊτάν ματζούκας κι αρχίνεσε να τραγωδεί. Μακρύν γαϊτάν ματζούκας.
ανάσανε κοινών παποδανε σον τοπον δε γενέδαινε και που και φέγε τα χώματα και που και εξενιτεύτενε εν ένα σαν εκείνον παποθάν στον τόπον πεγενέθεν που και φέκεν τα χώματα και που και ξενιτεύτεν. Ο Άδης εντιδώνεσεν και οι αδέτες σκόθαν κι ούλτε μετέρε φέκανε εύκαιρα τα ταφεία και το πλαέφταν οι άχαροι ολόερας των γόγων εσάσεψαν και τέρνανε τον Χρύσανθον στο στόμαν. Αποθαμέν πως είναι να τραγωδούν ακόμαν. Έλεγαν και θαμάουσαν το μάτια του το ελέπνε. Ετέρνενας και ο Χρύσανθον και ψίατε γομόθεν κι όσον πολλά ετέρνενας άλλο πολλά ετραγώδνεν κι όσον πολλά ετέρνενας κι άλλο πολλά ετραγώδνεν. Φώταξον ήλεμ φώταξον να λήγουνταν τα σιόνε να έρχουν σωταφόπομ και κελαϊδούν τα ειδώνε. Ασλίγουνταν τα ζώνια εκούνταν σου τα τα ειδόνια ερχούνταν σαν τα φώπομου και ένα ειδούν τα ειδόνια και φωτά άξον ηλεμφό φώταξον ασλίγουνταν τα ζώνια. Στάθης Νικολαίδης, Γιώργος Ατματζίδης, Τάκης Μαμακής. ο Χρύσανθον εν ζωντανός με τεϊνού τα τραγωδίας απόψε ατραγωδούμε και χορεύουμε και είναι σε πεκί καμαρών και χαίρετε. Γεια σας αδέρφια, καλή δύναμη.